जीआरएस पार्लमेंट सभ्यु प्लकार्ड पट्टी निर्देश दाने जवाब ले मैं अड़ते बाइल्ड राइस को तेलंगाना वे बाइल्ड राइस बाइल चे ओनली 50% बाइल चेनपड़े याबाई शातमें रा राइस अंत का उलटा पलटा माला मे बिह्य कुनमा अंद्र मंत्री किशन रेड्डी माटा बैडल के अंत दुरद चाल दुर्मार्गम पद्धति चाले चाल दुर्मार्गम पद्धति और राष्ट्रा की केन्द्र मंत्री उसे राष्ट्र प्रजा सतोष पड़ता अरे अच्छे ओनर भाई को राष्ट्र में गटने पड़ता यासंग बाइल रेस वस्तुवाले अच्छे सिपाही किशन रेड्डी इतना उपस्ते सिपाही किशन रेड्डी अंत कदा कुणम रंडा केन्द्र मंत्री आवना तेलंगा को अर्थं चाटगा दद्दम ऐम वेरी सारी एम माटा अतन उन्मादलाटा ई ब्लेम डेफिनेटली नी दम्मे प्रभुत् मंत्रो को बाइल्ड राइस तेलंगाना वस्तु बाइल्ड राइस वस्तदी 35 डिग्री टेंपरेचर पड़ते पट को अभी सात का दिखने पालसमी मे चेतगा मंदिर रईत हंत प्रभुत् दिखमाल चटी मी प्रधानमंत्री क्षमापण चपंटी अल रही मत भारत देशा भारत देश रईतांगा एनकू क्षमापण अर्थं का 750 मंदिर रैत पुटन पे हंत पार्टी माटतरा रईत राबंधु पार्टी वास्तव का 750 मंदिर चचिपोलेदा 13 నెలలు పాపం వారు కరోనాలో ఎండలో వానలో చలిలో ఆడ చస్తే వాళ్ళని ఆందోళన జీవులని అవమానపరిచి ఇష్టమైన నోటికొచ్చిన కారు కూతలు తిట్టి కొట్టి సంపమని హర్యానా ముఖ్యమంత్రి చెప్పి కార్లకిచి తొక్కిచి సంపి చివరికి క్షమాపణ చెప్పింది మీరు మళ్ళా సిగ్గులేకుండా మాట్లాడుతుంది ఇలా మేము రైతు బంధువులం మేము చేయలే నాశనం అయిపోయినటువంటి చెరువులని బాగు చేయలే कनबड़ते दा ये ऊरकोस्व प्राजेक्ट मे कटले कनबड़ते इला स्टेबिल कयकू आनगोइंग प्राजेक्ट मे कंप्लीट इवा कंप्लीट एल एमपैल प्राजेक्ट इवा कंप्लीट मिड माइनर प्राजेक्ट इवा कंप्लीट नेट्टेंपाडु कलवकुर्ति भीमा कोयल सागर इवा कंप्लीट दशाब्दाल तरबड़ पे उ देवादल प्राजेक्ट इवा कंप्लीट इवन का अडगोल का माटाड़ता राजकीय चिल्लर राजकीय मारता चिल्लर लूज माटा इंत चीपे मरी दरिद्रम पेट्रोल डीजल रेटल देश नरेंद्र मोदी प्रभुत्म का किशन रेड्डी मंत्री उ प्रभुत्म का अब कुड़ाइल धर इला कुड़ाइल धर कुड़ाइल धर तक अबद्धा ची मोसम से देशा डीजिल धर पुतर पचन तदपरी राष्ट्र वेड तग्तार धर्ना चाहिए सिग्गुंद इज्जत मान इंत अमायक प्रजर गोरेला पाल मेम तग्या इदा इध नीचा इधरा परपाल देशा परपाल प्रभुत्म से गोपतन इधी इदेम दंदा अंडी नाकु अर्थं कादु डेफिनेट गा वीळ्ळु मुंचेटोळ्ळु तप्प मंचि चेस्तोळ्ळु कादु तेलिपोयिंदि इप्पुडु रैतुल व्यतिरेक पार्टी 100% किशन रेड्डी माट्लाडे रैतुलतो मोडी उंडु रैतुलतो मोडी उंडु कोनुमनि बाइल रैस कोनुमनि नुव्वंत गोप्पोडव अयिते अच्छे कोनरा को केन्द्र तो माटाता चु ने पड़ते 75 लक्षल एकर बड़ी मैं रेडी उन्मा ये उठा मैं वादा एवं मोसम से रैतु बंटे वाल कुंपल आरीपाले
గందరగోళం తెలియదు కదా ఇక్కడ తెలంగాణ మళ్ళీ రైతుల ఆత్మహత్యలు పునరావృతం కావన్నా ఇది చాలా భరించరానటువంటి మాటలు ఇలా అదని మాట్లాడియాల అగ్రికల్చర్ పాలసీ నీకు ఎరక తోక అగ్రికల్చర్ పాలసీ మాకు ఎందుకు లేదు అగ్రికల్చర్ పాలసీ బ్రహ్మాండ అగ్రికల్చర్ పాలసీ లేకపోతేనే 141 లక్షల రూపాయలు బియ్యం ఇచ్చిన మనకు పోయిన సంవత్సరం अद्ता का वर्ड पड़ी बाइल रईस अटवा को भाई चपंटे अभी अब चपाड़ा अंत वाट मुख्या मूड चूट दिखा दयचे मीडिया मित्र फोकस ऑन द स्मगलर केसीआर इवा रही को बिडे इंकिदर मुगर दापर वील मिंगे मिंगुड़ की रैत बल गत नागर संवसाल केन्द्र बाइल्ड रईस केरला तमिलनाडु बीहार वे वाले वाले पंट वाल रिक्वायरमेंट फुलफिल तग्गी नेन एफसीआई की माटना रेल पंद एंपी का करेस्पांडेंस इदेदोटे सारी का सोमरिपोतु केसीआर व्यवसाय विधान प्रति संवत्सरं मे ने क्राप पैटर्न इयाला केंद्रानिकि इस्तलेडु अनेक संवत्सराल नुंचि नी दग्गर एं पंडुतदि ए पंट एंत पंडुतदि प्रति ओक्कटि मे नेलल इयाले एंटिकि इस्तलेवु అందరిని వరేయండి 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 అని చెప్పినోళ్ళు ఇది మీడియా మిత్రులని నేను కోర్తా ఉన్నా ఏదైతే స్మగ్లర్ ఉన్నాడో కేసిఆర్ కేసిఆర్ ఒక ముఖ్యమంత్రి మాస్క్ ఎనక ఒక పెద్ద స్మగ్లర్ దాని మీద దయచేసి మీరు ఫోకస్ చేయండి రైతులకు తెలవాలా రైతుల్ని మోసం చేస్తున్నా నేను ఏం రేట్లకి లో క్వాలిటీ వడ్లు కొంటున్నారు 68 కిలోలు 67 కిలోలు చేసి ఎఫ్సీఐకి ఇస్తున్నారు అన్ని కూడా చెప్పినా మీకు మంచి ధాన్యం మీద తెలంగాణ వడ్తో అది ప్రైవేట్ వాళ్ళకి ఎంత కంపుకుంటున్నారు వాళ్ళు దాన్ని మిల్లింగ్ చేసుకొని 40 రూపాయలు కిలో అమ్ముకుంటున్నారు ప్రైవేట్ మార్కెట్ ఏడకెల్ తెస్తున్నారు మన సమ్మర్లా కొద్దగొప్పు మనకి మన దగ్గర కూడా బ్రోకన్ రైస్ వస్తుండొచ్చు కానీ దంద తయారైపోయింది రోజు 100 లారీలు ఎక్కుతురిడా ఈ ఊర్లలోకి వెళ్లి డైలీ 100 లారీస్ ఈ గవర్నమెంట్ ఏ స్మగ్లింగ్ చేస్తే ఈ రైతులు ఎక్కడికి పోవాలండి ఇక ఈన ఎంఓయూ సంతకం పెట్టలేదా ఎంతకుంటారో చెప్పండి ఎంతకుంటారో చెప్పండి చెప్పాలి నువ్వు సంతకం పెట్టలేదా 20000 పుస్తకాలు 70000 పుస్తకాలు చదువుకున్నావా నువ్వు 60 లక్షల మెట్రిక్ టన్ల ధాన్యం అపయ్యతో ఎఫ్సీఏ కని పెట్టుకురు కదా కొంటమని చెప్పిరు కదా నువ్వు సంతకం పెట్టినావు కదా మళ్ళా చెప్పురి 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 అంటే ఏంది ఏం చెప్తారు ఇదండి ఇది కేసీఆర్ రైతుల మీద ప్రేమతోటి కాదు ఇదంతా చేసేది పైసలు ఆందాని ఎఫ్సీఐని వాడుకుంటున్నాడు వాట రైతుల్ని వాడుకుంటున్నాడు ఇక ఆపోజిషన్ పార్టీస్ దళిత బంధు మాట్లాడొద్దు నిన్న గ్లోబల్ హంగర్ ఇండెక్స్ గురించి మాట్లాడాడు కేసీఆర్ ఇంతకముందే చెప్పిన ఈ పెద్ద పింకీకి ఇంతకముందే చెప్పిన నీకు ఎవ్వరు వాడతారు చిట్టిస్తే చదవకరా ఎవరు పడతారు చిట్టిస్తే చదువుడే అది ఆ ముఖ్యమంత్రి ఇంకా ఆ సిద్దిపేట లారీ లాపుకుంట పైసలు వసూలు చేసే దుబాయ్ శేఖర ఈయనింగ మర్చిపోలే ఆయన కొడుకు కరెక్ట్ అన్నాడు మొన్న ఏనో మాట్లాడుకుంటా మా అయ్య లోపట ఒరిజినాలిటీ అట్లే ఉన్నది అన్నాడు ఉన్నది అట్లనే ఉన్నది కనబడతా ఉన్నది నిన్న భాష కిషన్ రెడ్డి గారి మీద మాట్లాడిన భాష పీయూష్ గోయల్ గారి మీద మాట్లాడిన భాష అది దుబాయ్ శేఖర్ భాష అది ముఖ్యమంత్రి భాష కాదు ఇలా సిగ్గుతోటి తెలంగాణ సమాజం
తలా వంచుకునే పరిస్థితి తీసుకొచ్చాడు. ఆ అటువంటి భాష రోడ్ సైడ్ చిల్లర్ గాని కూడా మాట్లాడరు. అట్లాంటి రోడ్ ఇయాల మనకి ముఖ్యమంత్రి ఎట్లుందంటే పరిస్థితి కేసీఆర్ ప్రెస్ మీట్ వస్తే ఒకప్పుడు మేమందరం ఒకప్పుడు ఎప్పుడు మాట్లాడతాడా ఎప్పుడు ప్రసంగిస్తాడా అని చూస్తుంటిమి. ఇయాల నేను ఇంట్లో ప్రెస్ మీట్ వస్తే నా కొడుకు చెవులు మూసుడు నోరు మూసుడు కాడికి వచ్చింది. ఆ మూడు కోతులు ఉంటాయి, గాంధీ మూడు కోతులు, రెండే చేతులు ఉండే, ఒకటి నోరు మూసిన చెవులు, ఈ రెండు చేతులు చెవులకే సరిపాయి. చెవులు బంద్ చేస్తే ఇనడు, ఇనకుంటే మాట్లాడాలి. చూస్తే చూసిండు, నా కొడుకు దయ్యాల సినిమాలు ఎక్కువ చూస్తాడు. ఆ దయ్యం ముఖం ఉన్నది సరే అలవాటే మా ఆవిడకి అని కళ్ళు చూస్తే చూసిండు దయ్యం ముఖంని. కానీ అది వినొద్దమ్మా. దయచేసి అడల్టరేటెడ్ కేసీఆర్ ప్రెస్ మీట్లకి సెన్సార్ బోర్డు ఇమీడియట్ గా 18+ ఇయ్యాల. ఏ సర్టిఫికెట్ ఇచ్చా గిటువంటోని ముఖ్యమంత్రి చేసుకొని. అందుకనే జయశంకర్ గారు ఓ రోజు అన్నట్టు తెలంగాణ దేనికి ఒక ఉద్యమం అయింది, తెలంగాణ తెచ్చినాక వీడిని ఆడికి వెళ్ళకూడదు, దానికి ఇంకా పెద్ద ఉద్యమం చేయాలని అన్నాడు ఆయన. గిరి కల్వకుంట్ల చంద్రశేఖరరావు. ఇక దీనికి వస్తే ఈయన పట్టుకున్న పేపర్ గిరి నిన్న ప్రెస్ మీట్ల పట్టుకొని గ్లోబల్ హంగర్ ఇండెక్స్ లా దేశం ఎంతనే ఉన్నదని అది మీ రిపోర్టు ఫోన్ చేసారు. ఫోన్లు చేసి ఫోన్ల మీద ఎన్క్వైరీ, పిల్లగాడు హైట్ కొలసాలే వెయిట్ కొలవాలే దాని తర్వాత కదా తెలిసేది. మీరు మీ ఎన్జిఓలు చేసే సరైన పద్ధతి కాదు, వెరీ అన్సైంటిఫిక్, ఇది కాదు పద్ధతి. మా కేంద్ర ప్రభుత్వం మ్యాల్ న్యూట్రిషన్ మీద ఏమేమి 8000 కోట్లు ఖర్చు పెడుతున్నది ఏంది మొత్తం వ్యవహారం రిపోర్ట్ ఇచ్చింది. ఏ గవర్నమెంట్ ఆర్గనైజేషను, ఏ పనికొచ్చే ఆర్గనైజేషన్ ఓల్ చేయలే. అన్సైంటిఫిక్ మెథడాలజీ వాడి ఫోన్ల మీద చేసిందని గది కూడా చెప్తే ముఖ్యమంత్రి అనేటోడు మాట్లాడుతున్నాడు. దుమ్మెత్తి పోసుడు, ఎగవాడు, బూతులు మాట్లాడు, గిందు కానీ నేను ఎన్నుకున్నది. ధరలు పెరుగుతున్నాయట, భూమి ధరలు తెలంగాణ రాకంటే ముందు పెరిగినాయి, తెలంగాణ వచ్చినాక పెరిగినాయి, నువ్వు సచ్చినాక పెరుగుతాయి, పెరుగుతూనే ఉంటాయి భూముల ధరలు పెరిగా. దాన్ని నువ్వు చేసిందేనుగా, అమ్ముకుంటున్నావు భూములు, అమ్ముకోకు, మరి పెరుగుతాయి గవర్నమెంట్ భూములు కూడా పెరుగుతాయి. రైతు అమ్ముకోవాలంటే అమ్ముకుంటాడు భూమి, లేకపోతే లేదు నువ్వేంది సలహా ఇచ్చేది, నువ్వు సచ్చినాక కూడా పెరుగుతాయి.